수의학 박사 닥터엠에게 들어보는 강아지 기침의 종류. 박사님, 강아지 기침이 멈추지 않고 계속되는데요. 강아지 기침에도 종류가 있다는데 어떤 것들이 있는지 알고 싶습니다. 수의학 박사 닥터엠입니다. 키우고 계신 강아지가 아프다면 네이버 검색창에 우리펫닷컴을 치시고 저희 홈페이지를 방문해서 무료 상담을 받아보시기 바랍니다. 요즘 강아지가 기침하면 걱정하시는 분들이 많은데요. 대수롭지 않게 생각하던 기침이 심장병이나 기관지 협착증 같은 치료가 어렵거나 불가능한 질병의 증상인 경우가 많다는 사실을 알게 됐기 때문입니다. 기침은 질병이 아니고 질병의 증상인데요. 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 생체 방어작용의 기침입니다. 강아지 기침을 유발하는 원인으로는 크게 호흡기성과 비호흡기성으로 나눌 수 있는데요. 호흡기성으로는 강아지 감기라고도 부르는 호흡기 감염증 캐넬코프와 호흡기도를 구성하는 연골에 문제가 생겨 기도가 좁아지는 기관지 협착증 등이 있습니다. 비호흡기성 강아지 기침은 심장병이 원인인 경우가 대부분인데요. 강아지 심장병은 크게 심장 근육이 이상이 생긴 심장비대증과 심장판막에 문제가 생긴 이천판 폐쇄구전증, 그리고 심장사상충 감염증 등이 있습니다. 자, 그럼 강아지 기침의 종류에 대해 알아볼까요? 강아지 기침의 종류에는 크게 마른 기침과 습한 기침으로 나눌 수 있는데, 마른 기침의 원인은 어떤 이유로 인해 강아지 호흡기도가 좁아져서 기침을 하게 되는 것인데요. 심장병으로 비대해진 심장에 호흡기도를 알맞게 좁아지게 하거나 기관지 협착증에 의해 호흡기도가 좁아지면서 마른 기침을 하는 것입니다. 강아지가 목에 무엇인가 걸린 것처럼 캑캑거리거나 거위 울음 같은 소리를 내는 기침이 강아지 마른 기침입니다. 습한 기침은 기침 시 코에서 콧물이 흐르거나 비치는데요. 호흡기 감염증으로 인해 호흡기도 내에 염증성 분비물이 증가하면 기침 시 콧물이 나오는데, 맑은 콧물인 경우는 바이러스 감염증, 그리고 세균성 호흡기 감염증은 누런 콧물이 나오게 됩니다. 심장병으로 인해 폐에 물이 차는 폐수종도 강아지의 습한 기침을 유발하는데요. 폐수종으로 인해 호흡기도 내에 분비물이 증가하면 기침 시 코에서 맑은 콧물이 비치게 됩니다. 바이러스 감염에 의한 습한 기침과 폐수종에 의한 습한 기침을 구별하기가 쉽지 않는 경우가 많은데요. 심장병에 의한 습한 기침은 주로 강아지가 자다 일어나 새벽에 하는 경우가 많습니다. 잠자는 동안 호흡기도 내에 분비물이 증가해 불편을 초래하면 강아지가 일어나 기침을 통해 분비물을 제거해 편안해지려고 하기 때문입니다. 지금까지 강아지 기침의 종류에 대해 알아보았는데요. 강아지 건강과 관련된 궁금증을 풀고 싶으시다면 구독하기 버튼 누르시고 다음 편을 기다려주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.